ఇప్పుడు ఆన్లో ఉంది. తగ్గుతూ ఉంది. వాళ్ళకి చాలా ధైర్యం ఉన్నట్లుందో చూడే నాకు భయం అవుతుంది. ఇంటికి వచ్చేసి నాన్న సర్రని పొరిగిస్తాం మేము. ఇంటికి వచ్చేస్తుంది. కొనుక్కోండి ఖర్చు పెట్టుకునేసి అమ్ముకునేసి జారేస్తుంది ఆడ ఈ పొట్టు వేరే ఉంది జారేస్తుంది అందుకే నేను ఏ మాసం అమ్ముకోండవునా జరిపోతుంది కదా ఏం తీసేద్దండి అదేమన్నా తెప్పించుకోండి వారే ఉన్న కనబడుతుంది ఓ ఇప్పుడు ఇందాక రా బయట బయట వస్తావా సరిగ్గా ఉంది సరే ఏం చెప్పాలా ఏమైనా చెప్తావా ఇందా పాప